攏總念南無達薩三兜，one two， Buddhang saranang gacchami Dhammang saranang gacchami Sanghang saranang gacchami Dutiyampi Buddhang saranang gacchami Dutiyampi Dhammang saranang gacchami Dutiyampi Sanghang saranang gacchami Tatiyampi Buddhang saranang gacchami Tatiyampi Dhammang saranang gacchami Tatiyampi Sanghang saranang gacchami。了，你人受八戒大點點毋通念，了無受八戒念這五戒。ปานาติปาตาเวรมณีสิกขาปดังสมาธิยามิอดินาดานาเวรมณีสิกขาปดังสมาธิยามิกาเมสุมิจฉาจาราเวรมณีสิกขาปดังสมาธิยามิมุสาวาดาเวรมณีสิกขาปดังสมาธิยามิสุรเมรยมัจจปมดตนาเวรมณีสิกขาปดังสมาธิยามิอิมานิปัญจสิกขาปดานิสมาธิยามิสาธุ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 นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะมโนปุพังกัมมาดัมมามโนสิตมโนมยามนัสเจปดุเทนาบาสติวากรติวาตโตนังดุกมันเวทีจักกังวาวะหะโตปะดังอุปอิอุปเส我逐摆念這個這條詩句，佛本身講的話，這條詩我寫出來予人聽。心，心，咱出了按呢行動，若是這个心有毒，咱的行動本是垃圾。上個講，咱的心若是有貪心，有這性地，有這个妄想，咱所做的物件是惡的物件，and 惡了啊！咱離開世間，這个惡拖咱落去佇苦的所在，是像佮一隻牛，你看彼牛車鏈直直對緊彼牛車的跤，這个牛的跤，像按呢佇行。所以你若是做惡落去，後尾咧後面呢，就是講來是予你佇苦，予你佇食目油。嗯，這个就是講啊，人啥物是叫做惡的物件？嗯，這个惡的物件，你人會記這个幾項。啊，這樣無好勢啊！啊，有啊，啊，所以啥物物件真正無好的物件，頭一項是愚癡，愚癡是啥物啊？Delusion、confusion、亂，無明白，啥物是對，啥物是無對，敢亂做，就做落去了啊！後面是佇苦對咱，按這个頭一項是愚癡，第二項袂曉見笑，人若是佇做惡啊，啥物物件伊敢做，按伊袂曉見笑，到伊袂曉見笑啊，伊直直做，伊直直流熱。按伊若是直直做，這个未來欲予伊浸掉佇地獄，真正苦。第三項，無驚天，無驚地，人講毋通做，伊講無要緊啦，你看著咩？無影無跡。所以這个第三項是袂曉驚因果。第四項 uddhacca，uddhacca 是啥物啊？漸漸想，這過了的事，直直抾起來想，抾起來想，按予你真正無清。像有當時咱的囝，伊有當時啊，輕輕發發阿嬤佮阿爸，伊無想講阿嬤阿爸是真正好的人，顧伊細細漢幼妹妹可以食，可以穿，可以大破病顧伊。伊無想，伊敢輕輕發發伊的爸母，嗯，這个就是講，有當時爸母想著，哎呀，我的囝按呢細漢爾爾，伊是亂亂輕輕發發共我，所以伊人漸漸想著按呢爾，伊的目箍紅直直哭。Lobha 貪，這是第五項貪。人若是直直貪，你每看夠無，伊無夠，夠無無夠。所以直直貪，直直買，直直貪就買，直直買。啊，你知影這个貪愛，彼个貪愛，了你看伊穿的鎖匙幾大把，頭頭是兩支，頭頭三支、四支、五支。啊，你看有的查某行佇到佇行佇街路，叮叮當當，伊一把的鎖匙佇行佇咧。啊，這裡真正苦的查某。啊，你啥物事攏沒看這查某，伊的責任甲了，這个我欲顧，這个我的鐳的鎖匙，這个是啥物？我的金器的鎖匙，這个是我啥物？我的鎖甲我一个夾，我一个夾，我彼个攏總擔這个苦甲了。ditthi，直直信這个信，彼个信這个信，彼个。有的人講，你毋通去聽這邊啊，你來聽我這邊啊。了你聽我這邊，了別个講，你毋通聽遐邊啊，毋通聽說話，你毋通聽這个，你聽我人。所以這个是叫有信相信。所以你看世間按呢濟啊，religion 真正濟，religion 啊，佮逐這教教教啊，有的講 Christian，有的講這个，有的講彼个，這攏總啊了，這這个敢若是見見那麼樣，攏總行來行去，毋著見。按怎毋著見啊？伊人袂曉這个三項爾，掛咧貪，掛咧生氣，掛咧妄想，你真正乖的人。佮你真正乖，你離開世間，你毋使來閣出世。所以這个貪，第七項是大業心，這个大業人看無著，伊漸漸講，你捌我住住無？你捌我住住無？這个就是講大業直起。所以我毋免講上濟，你看若是大業的人，伊行路伊 action 較濟，跤手較夠搖，這上骨較搖咧。所以一人一人咧。所以這个大業心人 action 一下濟，我毋愛講濟濟，這你人看你會知。閣第八項是 dosa，dosa 是這个嗔性地。你人若是會假咧性地，會使講天頂一半愈愈會了。了過一個過一半是啥物啊？有影你知毋通去聖地，了你無對咧聖地，佮你無對，你無做惡，佮你無做惡，你是穩穩欲去快樂的所在。第九項伊薩怨妒心，人若是怨妒啊，真正來落伊講話會落啊，伊講話話，像個我人囡仔做，舊時做囡仔時愛講，我人會喉生的一邊。生的一邊啊！伊講的話講來講去是這生的話，所以這個叫做講啊，伊錯，伊個這怨妒心真正濟。若是講你白白開店，我的店較無生意，你的店較有生意，我怨妒，哇，按呢好空啊！伊伊嘛是未10歲，我嘛未10歲。了按怎攏年頭買一個摩托卡，年尾買一個摩托卡，咱會做到半死就袂起色。毋知伊有賣白粉無？我聽。所以這個第十項，macchariya，macchariya 是這自私，這個自私啊，真正濟好款的自私。有的人伊自私，因為伊好好額，按呢你看伊的厝，嘿，out of bounds，你袂使入我的厝，你入我的厝，伊講，you will be prosecuted，我會掠你，我會訴你。所以這個就是講，伊大約佮伊厝，伊來大約佮鐳，伊一個啊，這個是我的，彼個是我的。啊，咱有的人伊大約佮伊網紗，你知我就對，我是 Yang Berhormat 的人了，所以這個佮了大約。咱有的人啊，伊大約別項，伊大約講伊𠢕，按呢𠢕啊，伊莫予人知，啊，伊啥伊若是𠢕，伊莫。伊莫講，予你聽講蝦米蝦米，伊都咧做點點。你毋講會曉袂？我袂曉啦，袂曉，特別逐逐過伊第一名，第一名。所以這裡叫做 selfish 自私。這個佮了萬事自私啊！你講話無相話。嗯，第十一項，kukkucca，kukkucca 是啥物啊？煩惱心，漸漸煩惱，直直想這想那，想東想西，按呢想了才來好。這個佮了就是啥物啊？都無人做你好，你家己愛想，想了你才來好，無人做你好。所以這個是十一項，十二項是支那，分段經，閒過了愛睏，閒過了愛睏，你無想講啊？趁啊世間鐳真正細，咱就欲出去趁鐳，就欲趁清氣的鐳，好的鐳。啊，咱閒啊，咱睏，睏了呢？按怎我入息無夠額，這吐司拜，你話個拜趁咩？Buddha 有講這條經，若是拜趁，我叫你人毋使，你人毋使做半項，漸漸拜拜到你趁。特別 Buddha 講，按你拜你袂趁，你就欲做，你就欲骨力。Middha，thīna-middha，這個這分段經佮愛睏這兩項參落去做一個，就一個是半斤，一個是白鳥，做兩兩個做你講啊，袂要緊啦，慢慢才來，慢慢才來。And 第十四項，無相信佛法證。今日你來看別个教，伊若是講啊，無彼個教，伊人愛提佛教啊，伊人佛教按呢，伊人佛教按呢，伊人恬恬拜 statue，拜這個啊神，這這個拜 idol 蝦米？這個佮了咱毋是拜 idol，咱拜佛，啊，咱做一個佛心，咱知講佛啥無佇，特別我人毋是拜佛一粒，我人相信我人的先生離開了世間。所以有當時你看有的人無相信這個佛，人講你人佛教啊無影，這個無影彼個。你講人做好趁好，我看有的人做好直直是淒慘，有的人直直做直直趁，直直做直直趁，伊亂做亂趁，所以這個 Buddha 就拆這條經。所以今日起啊，我欲講是攏總佛的話。所以今日我欲講一頭一條經，就是講啊，心正正是咱的心的底。And 伊這個未來啊，欲趁苦是對佇佗落對咱的心的垃圾。And 心的垃圾第一厲害啥物？頭仔我講這十一項，特別這十四項攏來結起來是正正這三項：貪嗔痴。貪心，這個我愛，這個我愛，這個我愛。And then 嗔是啥物啊？嗔勝地，and 這勝地，這盤大金，這個蝦米，這個了攏總佇嗔。And 愚痴是啥物啊？愚痴講啊，無明白，無明白，我應該就欲趁鐳，趁鐳了我就欲會曉開，我欲開佇佗落路，我欲飼我媽，我飼我爸，我顧我某，我顧我囝，我顧社會，啊，都顧社會了，我欲布施受戒，我坐禪，我才快樂。啊，你若是去查看，人人這幾項你來去查看，佗落這條路，咱對這人反對人無，所以若是一個人正正對這個佛的教示啊，伊是真正快樂的人。啊，咱特別講講這個經就是講啊，攏總的苦是對這了，對這個十四項。啊，這十四項叫做 akusala cetasika，akusala 是我無好的行，這個行啊害死我人。啊，咱今日我欲講就是這條經的事。啊，這條經啊，正正蹛佇印度，佛教佛有佇世間的點聲，蹛佇舍衛國。啊，這舍衛國彼邊有一個好額人，啊，這好額人名 Mahasuvana。啊，這 Mahasuvana 真正好額，鐳八十就夠，特別伊人紅者無囝。按古早人佛教佛佇世間，伊這個人袂曉拜佛。按咱一看著，伊去杏河港長會長會起來，看著一叢樹真正大叢。按你看著這樹按呢大叢啊，古早人咧來看著樹樹叢啊，有當時有人去包啊，人舉手拜拜，或者舊時我無啥會曉的是拜拜。按這個人們看著這大叢樹啊，伊本舉手拜拜。按咱伊講啊，這叢樹按呢大叢，應該有了尪公。按這個尪公就是藏神。啊，這個咱知，啊，做佛講啊，這叢若是大叢，有時有藏神。所以講啊，無定著這叢樹有藏神。按你知伊按怎做？伊好額人伊無做蝦米啊？伊去叫請人不刷吞這兩樹，伊土予伊懸懸起來。咱咧樹叢若是倒較過換，伊也柴撐起來，做掉一了後，伊跳這個所在予伊關白旗白蝦米，按咱伊做淡薄老熱，像咱唐人叫拜納道公按呢。啊，對拜了的時，伊討共做藏神。我今日鬥跤手做甲你所在真正好勢，應該你鬥跤手愛予我一個囝。因為古早人啊，若是你無囝，政府你死了，政府才講你結婚，所以討啦，你予我一個囝。因過無偌久了後，有影有影伊有囝，啊伊有囝了的時啊，啊共這個囝較熱較大漢了，會行會走了，過來閣一個兩個，啊這個因為這個囝就是來，因為伊有幫，伊有拜這個藏神，伊叫講這兩個囝，伊叫做巴拉，巴拉就是講啊，人鬥跤手我的。所以頭一個囝伊叫做 Mahabala，了第二個囝 Culabala， Mahabala 是鬥跤手我的頭一個，鬥跤手我的第二個的囝兒，所以毋是毋這兩個。啊，佛教的點聲啊，佛經真正興，特別這個老人袂曉聽佛經。啊，咱到甲一個坎站佛教的點聲，你人會記無？Anathapindika 起一個庵叫做 Jetavana 庵，伊用金牌佇塗跤來買這個地，啊，閣買這個地，伊起這 Jetavana 庵，啊，伊開咗這540 million 箍，一 million 是100萬，你人去算看，所以起這個庵啊是真正咧，真正開真正濟鐳，and 逐逐日伊飼2000個和尚，逐逐日來的厝，anytime 水食，早早起你趁食，了水食蝦米攏總照夠。And then 上彼个薄間叫做薩瓦蒂那邊，本是咧查某，按一個查某名維薩格，你人會記無維薩格？伊按怎？前過我捌講兩條伊個故事，查某王來波斯伊第一出名，按為蝦米事？伊趁一個金器，90 million 的金器，佇伊舊年的日子，所以這兩人去兩個庵，一個庵啊540 million，按這查某的270 million，按這270 million 較細間，特別你看伊樓頂500個房間。啊！你人想看一個一個庵500個間房間蹛佇頂面，and 這個一底閣一個這個阿那達賓尼甲伊起是閣較大，double 一個，and 你看伊人兩人啊，逐逐日啊，2000人佇布施，毋是一日兩日啊，逐逐日佇布施，and 你看人舊時的熱心按怎樣？and 蹛佇這個薩瓦蒂的點城，會使講啊，7 million，7 million 啊，700萬的人，and 700萬的人啊，500萬的人，趁了一個、二個、三個，and 賰20萬的，啊，你來看，佛教的點城，一個薄間。一半較加，趁了一個、二個、三個、四個分學，所以你看佛教的點城，印度真正大興。今日你來揣啊，全馬來亞欲揣講趁了一個羅漢，你算個十我想無。相比啊，五十，像五十，就伊伊講 about 啊 5 million people。7 million people 啊，蹛佇薄間，5 million people 趁了一個、二個、三個，所以你看佛教點啥？佛教真正興。所以這個這個感覺伊趁這個兩个囝，過無偌久也爸死，了賰這個大哥，了大哥看著按怎今日按呢興人按呢濟。甲了欲去佗落，啊！你人去的時啊，伊人紮花，紮這個有芳水有蝦米？來問講，你人按呢濟人，甲了去佗落，逐逐日我看人陪佇我的厝，伊講我人去聽經，and 你看這個大囝就講，我本欲來去聽，啊！得這聽經了後啊，這大囝知講，哎呀，我佇真條這世間，死了我有鐳，但是這個鐳袂綴我去，我按怎做啊？伊講予伊講，講予佛聽，after after 攏總好事來講，佛世尊，我聽了你經，我明白，今日我愛出家。按佛講，你有目睭水無？你就欲燒死講來，我有一個小弟，你去講予你小弟聽。按這個大哥就去講予小弟聽，講小弟啊小弟，我的家伙是你的，我予你個了。And then 我欲來出家，因為阿弟講，哎呀，阿哥啊，你毋通去，阿爸無佇，阿嬤無佇，今日我看你像個我阿爸佮我阿嬤，你著欲鬥跤手啊！你來出家了，我就按怎做啊？伊講袂，我著欲出家。and 尾來啊，這個按怎做不落這個大哥討，講我欲出家。所以有影有影，伊強強出家，就出家伊去討共佛，and 佛接受伊做和尚。咱伊尾來啊，伊就做和尚了後，你知無？古時的人若是做和尚啊，伊袂使講一下爾爾吐死坐禪無，伊就欲做叫做 junior monk，junior monk 就是啥物啊？伊就欲顧伊先生。按按怎樣顧先生？你人欲知古早人按怎做？按怎款待先生？先生若是去，就欲舀水，喙齒面，伊舊時的喙齒面毋是按呢樣啊，舊時一支一支的柴，了伊人來咬，了再來吐。就舉喙齒喙，咱叫喙齒面啦，喙齒面水，吼，伊个跤腳下愈細愈凸，較等於先生的跤愈舉布柔，逐逐日你就做，後頭你是和尚，你就款待你先生，你看你先生像甲正正我阿爸按呢，你顧。做古早人啊，逐逐人，因為今日不論啊，一個人伊若是今日做和尚啊，伊就欲款待你新的伊先生，像甲伊顧的老爸。所以這个是真正要緊，特別趁啊真正濟人啊，有的人無對按呢樣，佮無對按呢樣啊，幾粒幾粒伊欲去聖地，做居士的人無相。所以今日你看，啊，閣過了5年啊，伊佇款待先生了後，才才講予伊，講予咱的佛佛世尊，佛世尊，我顧我先生五年了，我今日想愛入巴，下無你貼免予我知，我人出家人就欲按怎做？按佛才講，出家人有兩號款，一號款啊，伊漸漸讀這个佛理，讀了直直教，直直教，叫人直直做好。這个是一號款的出家人的路，閣一號款，伊入巴屠死坐禪坐到尾來，看著四果羅漢，伊跳出這个苦海。按這兩項看你見著佗一項，咱伊閣講我是較老了，到我若是老了呢，我的點聲無了，我欲來入巴坐禪。按佛講好，要佛教這條路，你坐了按呢禪，結尾你會看著四果羅漢。所以屠死欲去坐禪，特別欲去坐禪啊，伊莫蹛佇舍衛國，因為前邊啊兩三千个和尚，所以按怎做？伊招一片幾若个白白和尚，伊招了六十个，招了六十个，伊行去一个所在，按這个所在離舍衛國啊140幾丘，按伊人逐逐日直直行，直直行，行去到一个所在140幾丘，會使講檳城行去甲怡保閣較去哦。這邊去甲怡保馬路才100幾丘，閣加四十幾丘，所以欲去真正遠。按遐邊伊這六十个坐禪，了遐邊的北看就看著這个六十个和尚，按呢莊嚴行路正念真正有。按這个北看的人講，師父師父，你人蹛啊，這个三月日，三月日人入高山，你人蹛這邊，按佮你人會蹛佇這邊啊。你人後過將我欲離開啊，這个所在，我人這个逐逐日我人顧予你食，所以會使講彼个僕間將佮做家世主顧這个和尚，所以這个和尚蹛佇巴一人一個，一人一位，一人一位。所以這个老和尚馬哈巴拉，伊漸漸做頭，按伊教伊和尚，今日咱就欲來坐禪，按佛予咱這个題目，咱行著就欲骨力做。按咱佛教會點聲？伊才講坐禪是這四條路，按這四條路啥物啊？看你欲坐、行、徛、佮睏。按咱逐逐个本是對這个四項，有時坐禪，有時行禪，有時徛，有時睏彼款。按這个馬哈巴拉，伊較清心，伊修這个苦行，伊共逐坐、徛，按坐徛，佮伊伊無講啊，愛倒落去愛睏，伊無。所以你看，伊人會行四步，伊是行咩？伊會曉坐，會曉徛，按伊無睏做這個。所以你看伊的苦行是真正重。特別坐到一月日後啊，因為伊毋捌睏，尾來目睭疼。按呢目睭疼了後的時啊，身邊的福建的人有一个老君，按這老君講啊，我看咯，咱予伊藥，特別伊藥的時啊，叫伊抹伊目睭，特別伊無睏，伊袂抹伊目睭，你看你這坐你慢來抹這，所以你就欲睏，伊無睏，佮伊無睏了按怎做？伊抹伊目睭滴落去，伊流出落來，流出落來，伊藥水袂入去。咱一月日啊，按呢佇看目睭疼，疼了的時啊，你老君問講有好無？伊講無好，無好來看伊目睭，哎呀，會使講藥都無滴。你問講你按怎坐，按怎坐禪？伊講伊無愛講半項。了這老君就去看伊個所在，目你才知，一个路 A A A，伊去行來行去，按呢行甲真正咧，伊徛徛了有當時伊坐，伊無睏。哎，你看有影有影無門窗，無枕頭，無被單，按呢看了伊講，哎呀，你按呢做毋對，我予你這个藥，你若是滴落去啊，熱穩穩好的。按怎你無咧？了這老君講啊，你就欲坐，你就欲睏落，睏落了滴這藥水。按伊兼這个講，伊無睏。特別伊莫講，了咧老君講，你睏落去無？伊莫講，莫講了，知老君知講，食著伊無睏落去，食無睏落去，了講予伊聽。你就欲睏，你就欲睏過咧目睭，目你啦，你才會進步。And then 尾來這老君在那逼伊睏，伊講好啦，老君，你離開啦，不要緊，我參詳，參詳啥物啊？因為伊下這個願，我袂使睏。所以老君走，你欲參詳啊，就這樣，攏總是回向，所以參詳共伊家己，按呢才講。Mahapala mahapala，你偏講袂使睏，他那老君講你愛睏，這兩項你欲聽老君的話，是欲聽你苦行的話？按呢查來查去講，我就聽我的苦行的願，按伊無睏，無睏了目睭直直流，目睭直直流，流到尾來了，老君來看，閣是按呢，去知影。老君的藥提叫伊抹，伊提藥藥水抹伊鼻孔。你話共目睭疼抹鼻孔會袂？袂。了老君講，按怎呢？你無抹，你抹佇鼻孔，嘛哪會好啊？咱尾來老君共伊講，Bhante Bhante，我叫你滴，你莫滴，看哪你抹佇這邊，這个事我無當當講。That means 啥？你毋通共人講是我醫你袂好，了你也毋使講半項。In other 老君講啊，我袂醫你了。按呢你講伊參詳共伊家己，你講我是甘願欲受這个苦，所以尾來按怎做？伊心真正定，所以老君講我毋愛就是我走。咱按怎做啊？尾來。佢進來吐死坐禪，噗伊趁四果羅漢，四果羅漢你是跳出苦海，特別佛一暝，兩兩个目睭青暝，青暝了，特別四果羅漢了，按怎做啊？連馬在天君夜會小龍中來，就來了時講，Reverend Sir。6點了，特別有條是無時間，伊講9點聲了，咱來去討食，所以未去了，青暝了，按怎去啊？所以就講啊，你人去啦，了你呢？我欲我坐點點，啊你看無著，也莫共人講講伊青暝了，啊咱尾來才朋友看，哎呀，目睭攏總就白個了，歹去了，了才知講伊青暝。啊，咱尾來講好先生，你毋使煩惱，我人去討食，所以人討討較低，對來一人較兩頭姜，兩頭姜，伊有通食。所以頭一月日啊，伊趁四果羅漢， And 這个伊徒弟59個無趁，特別人屠死坐坐到第三月日，這个攏總59個本趁四果羅漢，就趁了四果羅漢，伊人就去揣佛。伊講先生先生，我人明白了，超出苦了，我人欲去揣先生，揣咱的先生 means 咱的 teacher Buddha 來。這欲去的時，講好你人去，了你呢？你一人按怎做啊？你無要緊，我按怎做啊？伊講你人先去，因為我趁啊請命，你人去看我，你人的時間142尺啊！我想你人先去，特別你若去到我遐邊的所在，我的阿弟正就會來查我，查了你講予我阿弟聽，講我請命了，叫我阿弟派一個人來帶我去。然後，這个59個就消失了，就去。去了後，尾來這个遐邊到甲遐邊啊，這个59個去負責，了拄著伊个小弟，伊个小弟講：欸，你人轉來了哈，攏總四果羅漢了。我阿哥呢去佗落？伊講你阿哥請命，來你看阿弟，聽著伊阿哥請命好，後來講按怎做啊？然後不要緊，我一個阿姊，伊生一個，伊有一個囝，我叫我的囝去去看，看叫做伯啦，看我啊，伊个伊個姑是伯叫姑啦，uncle 叫姑，叫牽伊轉來。特別這个囡仔啊，伊欲去佇遐邊啊，142尺，家己行，才慢慢行。And 有一个壩就欲過一个壩，and 這个壩有了這个妖精妖怪惡物，所以毋敢，毋敢了尾來按怎做？你看伊人遐邊叫這个囡仔做沙彌，穿沙彌的衫，了做沙彌叫沙彌的戒。意思講啊，我穿沙彌，我穿和尚衫，垃圾物件毋敢創佇我。啊，這你人去大壩，若是講你人若是垃圾，你人有時愛著煩。啥物事你著煩？因為你本身是垃圾的物件，你若清潔物件欲做亂咯。所以這个尾來這个啊，這這个囡仔做沙彌，了慢慢去，去到了去拄著伊，拄著伊這 uncle，這 Mahapala，就拄著 Mahapala 落去了啊，就共伊講好，我來帶你轉。啊，咱佇帶伊轉了會點聲按怎落？就佇半路，直直牽牽牽了到甲一个所在，差不多就欲會到的點聲，蹛佇大壩位，這个囡仔沙彌聽著查某佇唱曲，啊，這裡這查某佇唱曲啊，啊，佇抾柴。啊，咱少年家就是少年家，聽著閣一个大壩，閣一个查某囡仔，所以共伊个伊个姑講，阿姑你聽開，我有淡薄工課。啊，咱个姑想講無聽著查某工課，無聽著伊欲去幫屎啊物，所以無拍插，那个姑坐條佇叢跤，坐條佇叢跤咧看，欸，這个囡仔去去了，閣是差不多久。啊，那你去的時啊，這个查某煞無唱曲，所以古仔講，這个臭囡仔定著去創著咧查某。And then after that，伊轉來，轉來的時，伊姑問講：你去佗落？伊莫講，是無你去創著咧查某是無？And 有影伊做，因為伊聽你做沙彌，伊毋敢騙話，伊恬恬。咧伊姑講，有影你去你去創著彼查某無？伊莫講，就莫講了啊！按呢是你是去做這个無好的物件，我趁啊，你毋通牽我，因為你是垃圾的物件，我十分的清氣，我莫予你牽，莫予牽了，這个沙彌就講，假你若想你莫予我牽呢，我來偷袈裟，做這囡仔偷的袈裟。來跪的姑，啊姑趁啊我無我無穿袈裟了，我偷了。因為你偷不好，你本是做垃圾的物件，我無予你。牽我。所以做啥物的時，本莫予這囡仔牽，他來偷家時，伊本莫予這較牽。因為講你按怎做啊？你通啊蹛佇大巴家己一人，無要緊，我甘願死。啊，佇這邊我欲講，聽明白的人知，就談到四果羅漢一個人，伊無驚死，啊，伊甘願講蹛彼邊無食無穿無蹛蹛恬恬佇大巴死攏甘願。啊，咱這個囡仔慘，伊才知講啊，著命甲真正忝了，伊才講死啊，攏總甲了是我毋對。他若我偷家死本賣，他若按怎做，伊叫我轉，轉了伊就無法啦，伊就走轉，有哪走有哪哭。捌這個人啊，這個老人馬哈巴拉蹛佇大巴，咱伊漸漸會記一句佛講的話，若是垃圾的物件來牽你來鬥跤手你，你毋通對著這。And then 伊無，伊甘願蹛佇巴欲，會使講伊比講欲來死本無要緊，特別因為伊按呢清氣，天公來，按天公就佇加做一個過路客，按咱過路客了，才等過伊的時等，咱這個人，這馬哈巴拉們就追來，我過路客，你欲去佗落？我欲去舍衛國，啊，我本欲去舍衛國，啊，來我牽你去好無？講我請名，你若是牽我去啊，你就真正錢的時間，你做你去，你幫協我就好。特別天公講，哎呀，我來按呢遠路，你予我機會牽你啦，啊，先生。所以看這個人，無單單是一個出一個人好心的人，講好啦，你欲牽牽我啦，所以直直牽，牽甲無偌久的，會使講啊，就欲見兩兩食2日才會到，甲伊到甲下晡爾爾，伊聽著馬車，這馬車牛車，你問講這個北間是佗落國？伊講舍衛國，欸，舍衛國。當晚去道路看我，看我就到了，按怎按呢咩？了這個天公繼續過路去，伊講我會曉 shortcut 的路，我會曉 shortcut 的路，我牽了你這條 shortcut 的路。而佛教的是伊觀看，哦，原來毋是過路客天公來，所以放伊去，所以到甲彼邊，而這天公帶伊去揣。你熱達瓦那暗，熱達瓦那暗了的時，予伊蹛一個房間，伊小弟去予伊本身的，按伊去蹛，按蹛了後時啊，伊四果羅漢暗暝行來行去佇行善，伊踏著真正濟紅霞這物件，踏死。啊，咱真正會坐會上去看著，哎呀，規個塗跤，啊了是這個物件死。啊，咱伊人去講予佛，佛世尊，佛世尊，這個和尚蹛佇咧厝囝踏死按呢坐和尚，啊，按呢坐這個禽獸。And then 佛教的點聲佛講啊，伊踏死的時，伊知是禽獸無？伊講伊毋知，到伊若是毋知，無這個精神，無這個因果力。所以啥講有當時老人行來行去，踏著這蛇，踏著蝦米是無，毋使驚講有因果無。咱講若是按呢，你才會想講佛世尊，佛世尊。他若我知講蝦米事啊？若是無調查，無這意見心，伊這個因果袂對咱去。特別蝦米事，這個人會按呢請名，咱佛才講。這個請名就是講伊的心垃圾，按伊的心垃圾，伊所做的物件攏總垃圾。按這邊佛才特別講，特別講蝦米？伊講有一時，這個老人啊，這馬哈巴拉，伊是做一個目睭的先生，按伊真正出名。按佛教的點聲有一個查某，目睭疼，醫來醫去袂好，特別這個先生看起來講，會啦，會趁會來會做，會會鬥跤手伊。但是這个查某真正巧，and 伊巧了後啊，伊才講先生先生，我這目睭疼，我無位通予你啦。但是你若醫予我好呢，我欲做查某紲，我的囝，我的新婦，甲了欲帶咧做做查某紲予你人。但是你要緊醫予我目睭好，伊無講伊做做偌久，啊有影這老君鬥跤手伊，就鬥跤手到尾來啊，下藥了，這目睭好了。但是這个查某臭想，因為啥物事啊？伊目睭看是好，伊看會著了。了伊去共个老君講：老君啊，老君，你看我目睭真正是好啦，但是疼真正疼內面。了我毋知，看到我看你茫茫袂，所以這个是伊騙，啥物事伊騙？因為伊的心臭想，臭想物？我偏講欲做你查某紲，然我驚講你毋知好無，到底你苦毒我人無，所以騙講袂，騙講講我目睭無好。然這个先生歹，到伊若是歹按怎做？好，你好了，你講無好，然你知伊入去後尾做一个藥水，按你某問看，你做這个做啥物？啥物來？講這个查某，偏講欲做我查某紲，今日个目睭好了，伊閣莫講，伊講無好。他若我做這个藥，抹落去个目睭欲青呢。所以這心就是淡仔講，Buddha 在講，mano pubbhaṅgama dhamma，mano pubbhaṅgama dhamma，心的底無好，啥物事無好？伊會毒，你騙我，我欲咬死你，啥人話講啊？你 kurang ajar，我欲拍一支予你教，所以做這个藥水，這查某也得去抹呢，噗，兩邊目睭青咧。好好的目睭，伊做人青咧，幾若時伊逐逐過出世，伊的某因為無插事，伊的某無著，伊看那是做和尚，特別某無趁，伊某目睭好好，蝦米好好，and then 你看，伊逐逐過出世，到甲一个坎站，伊青咧，閣去出世百過，又是閣青咧，因為蝦米事？你摘一粒米子，一粒紅毛丹，你食了真正好，你去摘。後過一生就食紅毛丹，若是你摘佇背地，彼个人真正得道，啊，你去做伊出名，你予伊擔咧苦，and then 你出世幾十世、幾百世佇出名。所以佇這邊的點者，伊佇做咧毒藥的時，伊會某大點點。啊，這个就是講啊，伊的心惡毒心，伊做這查某青呢，嗯，就是按呢是 Buddha 才講這條經。心若是垃圾，你做的物件垃圾；假你做的物件垃圾，彼个牛，彼个牛鏈佇對對啥物？對个牛，彼个牛佇行，伊若踏著頭毛，這牛鏈佇對頭毛不落，連他們頭毛塌落就拖袂去，所以女人漸漸浸掉佇這个苦，地獄禽獸餓鬼妖精妖怪，對佇佗落對個心的垃圾。所以這邊 Buddha 講，毋通去做這個物件。啊，咱淡仔這14項，第一淒慘就是這个愚痴。啊，你這啥物是愚痴啊？這愚痴就是講啊，伊無予你看，啥物是叫做對，啥物是叫做無對。啊，你若是佇起生定時啊，你想講我對，伊無對。啊，這裡你若是坐禪，你看著。無我無汝，假如無我無汝，汝也是汝對本是相，汝無對本是相，惡毋通做，惡做落去了，你欲叫講惡話毋通活來罵。像甲你蹛佇江邊，你去到江邊，你講阿狗，你臭人，按呢你想講，伊會拍倒轉來應會講阿狗，你好人，這个是袂了，就 Buddha 講，這个是 natural cause。究竟 natural cause 是啥物啊？你做啥物，你趁著啥物？佮你趁著啥物了，就是講啊，佛教是叫天叫地袂救，這真正濟人啊！到這个無了，閣無要緊啊！這个無了啊，無但叫你有鐳啊，你撞啊撞來撞去，撞來撞去，你去揣老君先生，特別你上好看，你撞揣撞揣，我逐個講啊，貴人佇佗落來，貴人來，因為你會曉做好，因為你會曉做好，教你點聲貴人來揣你，啥物事你目睭，那這个 special 就予你。And then 你若是無貴人啊，目睭疼，你去揣啊，這个有咧予你別項物件，愈濟愈愈用愈歹，愈用愈歹。所以你聽我話，這个叫做布施的經啊，是正正你做啥物，你趁啥物，正正是講惡的物件。咁後個禮拜我就欲拆這條經拆落去啊，做好。伊真正穩，這世你快樂，後世你快樂。這个這世伊佇苦，後世閣較苦。特別現在伊會曉坐禪，坐到這个瑪哈帕拉跳出苦海。啥物事跳出苦海？伊無來無，就毋使閣有這个臭因果。因為伊看了四果羅漢，伊無看著我、汝、伊。今日咱會曉做惡，就是這个我佮汝，這會曉講這个 egoism，這个我若是無啊，人會曉做好；我若是漸漸有，人真毒。啊，你知有的人啊，伊若是較較有鐳的是愛講啥物話？你知我追求無？你知無？啊，這句話就是啥物啊？這句話就是講 pride。你知道我誰？你不知道我誰嗎？哼！你不知道我誰，我拍一支予你教。所以這个就是拍一支予人教。所以你人住佇這邊，毋使去做人，人做你，你笑笑；人做你，你結怨，到你結怨，這怨仇閣欲做別人，閣欲做別人，伊猶未死的時候，閣講你怎啊做我，後過我欲做你。That's why the goose and the mongoose 兩項幾百 million 世，你做我，我做你，你做我，我做你。啊，咱人間拄著是逐個拄著按呢樣。啊，你人不是想做尪仔，毋通恬恬講，你知道我誰？莫，咱做尪仔，你欠我，我欠你；你笑共我，我笑共你；你 sorry 共我，我 sorry 共你；你打我，我打你。這个啦才是快樂，毋是講鐳濟濟快樂。所以到到這邊為止啊，差不多7點鐘，較早一個字就要緊。都人舉手起來啊，咱來迴向啊。ඉදං මේ ඥාතිනං හෝතු සුඛිතං හොන්තු ඥාතයෝ ඉදං මේ ඥාතිනං හෝතු සුඛිතං හොන්තු ඥාතයෝ ඉදං මේ ඥාතිනං හෝතු සුඛිතං හොන්තු ඥාතයෝ එත්තාවතා චාම්හෙහි සම්පතං පුඤ්ඤ සම්පදං සබ්බේ දේවා සබ්බේ සත්තා සබ්බේ භූතා අනුමෝදන්තු සබ්බ සම්පත්ති සිද්ධියා. සාදු සාදු සාදු. භවතු සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ බුද්ධානුභාවේන සදා සොත්ති භවන්තු තේ. භවතු සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ ධම්මානුභාවේන සදා සොත්ති භවන්තු තේ. භවතු සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා sabba saṅkhānubhāvena sadā soti bhavantu te 攏總平安。這過去我頭頭過愛講的經是正正 Buddha Dhammapada 一條一條啊拆予人聽，啊，這个甲了是佛的話，佛的話毋捌錯，啊，咱用這个機會來訓練，按照結尾咱活彼個說貪嗔痴。這心力啊，你心力正念骨力心了啊入入中，閣一個蝦米五項五項智慧，這个五項愛平，特別到個 saṅkhārupekkha 了啊，五項的料有了，特別伊無 balance。伊無 balance 了啊，balance 逐逐五項愛拄拄好，啊無平均。了佛教的點聲，若是就欲差不多欲談的點聲，你有時無坐禪，你坐恬恬，你知講哇，真正活了，真正恬。你看目睭爾，你看落來，毋使。毋使出力的，你看著甲了起落起落真正知，明明明。And then 有當時你看，嘛了久看，按怎我身軀無，我的跤無，心亂亂，伊毋是亂啥物，伊是講按怎這个看無明，按怎咧看無明，這个看無明，去知甲了啊！你這个正念真正強了。強了，你正念啊是佇看著 present moment，present moment，present moment 啊，看無明。像我逐回講火車，火車你看，你若是坐火車的時，你舉你頭吐出佇窗啊，了你看這个過了火車咧，你跳電火橋，你看電火橋過了的，嗖一支一支，你看規粒的電火橋明明。過了的，你我去火車頭的，你看從來啊，一支一支一支，本是明。蹛佇對中顯示佇這邊的，你看，嗖嗖嗖嗖，一支一支，看無明了。Because 你 mindfulness 啊，真正來了，你看著 here and now moment。有當時講，哎呀，我今日規日按呢坐禪，早規日啊按呢好，今日按呢老尾。按呢歹，實在毋是歹。你談，你看著 moment to moment 真正美。Then 有當時啊，你拼甲半死，或者是你真正骨力。有當時食你不愛食，你家己直直咧，伊家己來主動家己來。Then 你坐坐了恬無恬，伊若是欲活欲來的時，莫坐啦。坐恬恬多，特別坐恬恬，mindful 有正念有，and then 你看你腹肚，嗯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 ，哎，家己來，rising falling rising falling rising falling，直直來直直上，直直來直上，啊，你家己會感覺著。我按呢久坐禪，我毋捌看著按呢款的 experience。Your experience 嘛了，actually 是啊未談 anuloma 時，你談 upacāra samādhi，你知講無相了。So 你直直坐落去，嗱，一直來，哦哦哦，無去，嘿，後大的無半項。無半項了，就大恬恬，毋通叮當。過了半個字啊，是一個字無聽著，伊閣來，rising falling rising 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 falling，閣無半項，兩刀了無半項，蝦米事伊做按呢呀？伊這个五項。faculty 伊佇取消，伊人心家己取消，愛予 balance。有時兩刀三刀加來，啊，這兩三刀加來了，伊五項 balance 了，然後你看，有起了，落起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 落，stop。就明白，你看著真正無我。